คืนนี้ลุงดมมีเรื่องมาเล่าให้ฟังครับ เรื่องนี้เป็นเรื่องจริง เกิดขึ้นอยู่ที่บ้านพัก บ้านไม้ทรงไทยหลังหนึ่ง อยู่ที่จังหวัดนครราชสีมาครับ เขาบอกว่าบางวิญญาณบ่ได้มาหลอก แต่มาเตือนครับ คุณเกตกับสามีเล่าให้ฟังว่า ไปพักอยู่บ้านไม้ทรงไทยหลังหนึ่ง หลังนั้นเป็นบ้านทรงไทยหลังเก่าๆ อยู่ที่จังหวัดนครราชสีมา บริเวณนั้นเป็นที่พักของพนักงานครับ มีเรือนไทยหลังใหญ่ๆ อีกหลังหนึ่งของบ้านเจ้านายตั้งอยู่ด้านใน และสิ่งหนึ่งที่ทุกคนเว้าคือกัน เห็นคือกัน มีเสาไม้ต้นใหญ่ๆ อยู่กลางบ้าน เสานั้นสูงกว่าต้นอื่น สีมันนี่ดำคร่ำ เหมือนผ่านกาลเวลามาหลายสิบปี กลางคืนสิเย็นผิดปกติ โดยเฉพาะเวลาลมพัดผ่าน แฟนของคุณเกตเป็นคนขับรถส่งของครับ ต้องเดินทางในเวลากลางคืนบ่อยครั้ง คืนหนึ่ง แฟนคุณเกตนอนพักอยู่ในบ้านพักหลังนั่นล่ะ ตามลำพัง เวลาตอนนั้นประมาณตี 2 ครับ เขารู้สึกได้ว่าเหมือนมีมือคนมาลูบใบหน้าเบาๆ สัมผัสเบาๆ รู้สึกได้เลยว่าเป็นมือของผู้หญิงแน่ๆ ตอนแรกๆ คิดว่าตนเองนี่ฝัน แต่สัมผัสนั่นสัมผัสได้ มือเย็นๆ เย็นจนขนลุก เขาค่อยๆ ลืมตาขึ้นมาเบิ่ง และสิ่งที่เขาเห็นต่อหน้านั่น ที่สัมผัสได้นั่น มือของผู้หญิง นิ้วยาวๆ เล็บมีเล็บ นิ้วเรียวๆ แบบมือผู้หญิง แบบไทยโบราณ พอเขาลืมตาขึ้นมาเต็มๆ เท่านั้นละ เขาถึงกับสะดุ้ง ตรงปลายที่นอนของเขานั่น มีผู้หญิงคนหนึ่งยืนอยู่ระหว่างนั้น ผู้หญิงคนนั้น เธอสวมชุดไทย ห่มสไบ ผมยาวดำ ใบหน้าซีด แต่บ่เป็นตาย้านครับ บ่เป็นตาย้าน เธอบ่ได้มาให้ย้าน เหมือนกับว่าเธอเนี่ยกำลังเป็นห่วง กำลังมาเตือน กำลังมาบอก เธอมองอยู่สักพักหนึ่ง เธออยู่นิ่งๆ ก่อนสิเว้าเสียงนั้น เว้าเบาๆ ว่า อย่าเดิน อย่าเดินในตอนเช้ามืด อย่าย่างในตอนเช้ามืดเด้อ ระวัง ระวัง เว้าแค่นั้นครับ แล้วร่างนั้นก็ค่อยๆ หายไปตรงเสาไม้กลางบ้านพอดี แต่พอตกช่วงเย็นครับ คุณเกตเล่าต่อว่า มื้อคืน เธอฝันเห็นผู้หญิงแต่งชุดไทยคือกันกับแฟนเธอที่มาหาแฟนเธอนั่นล่ะ มายืนเคาะกระจกประตูบ้าน แล้วเว้าเป็นภาษาไทยโคราช คล้ายๆ สิมาเตือนบางอย่างครับ เธอยังเป็นห่วง เธอบ่ได้มาหลอก แต่เธอมาเตือน ยังบ่ทันได้หายสงสัยครับ แม่ของคุณเกตก็เว้าขึ้นมาคือกันว่า มื้อคืนแม่ก็ฝันเห็นผู้หญิงคนนี้ละ คนเดียวกันกับที่เกตฝันนี่ละ หน้าตาคือกัน ใส่ชุดเดียวกัน แม้แต่สไบก็เหมือนกันทุกอย่าง แต่งตัวชุดไทยนี่ละ เหตุการณ์คนทั้งสามคนเริ่มรู้สึกแปลกๆ ฝันคือกัน แต่ทุกคนบ่เข้าใจว่าเกิดอิหยังขึ้น มันสิเป็นลางดีหรือลางร้าย จนกระทั่งมื้อหนึ่งครับคุณผู้ฟัง แฟนของคุณเกตนี่ต้องขับรถออกไปส่งของในตอนนั้น ระหว่างทางนั้น ช่วงเช้ามืด รถบรรทุกขนาดใหญ่ด้านหน้าอยู่ตรงหน้าทำของตกหล่น ตกลงจากรถบรรทุกแห่งนั้น ตกลงใส่ กระจกหน้าเต็มที่ แตกกระจายอย่างแรง กระจกหน้ารถแตกเลียดทันที เศษกระจกปลิวว่อนไปทั่วพื้น แต่ราวกับปาฏิหาริย์ครับ เธอ แฟนของคุณเขตบ่ได้เป็นหยังเลย รอดตายอย่างหวุดหวิด หลังเหตุการณ์ที่เกิดขึ้นครับ เขานึกถึงคำเว้าของผู้หญิงชุดไทยคนนั้นทันที อย่าออกไปในตอนเช้ามืด อย่าเดินทางในตอนเช้ามืด หลังจากนั้นเองครับ คนทั้งสามจึงไปทำบุญอุทิศส่วนกุศลให้ และเล่าเรื่องทั้งเบิดให้ผู้เฒ่าผู้แก่ในหมู่บ้านฟัง บางคนบอกว่าบ้านทรงไทยหลังนั้น เคยมีผู้หญิงไทยโคราชนี่แหละ เสียชีวิตในเรือนหลังนั้น และเธอได้ผูกพันกับเสาไม้ต้นนั้นอยู่กลางบ้าน หลายคนเชื่อว่าเธอบ่ได้เป็นผีร้าย แต่เป็นเจ้าที่หรือวิญญาณเก่าแก่แห่งบ้านหลังนั้น ที่มาเฝ้าบ้านหลังนั้นอยู่ตลอดเวลา และคอยเตือนลูกเตือนหลาน และคืนใดที่เธอมาปรากฏโต มักสิมีเหตุร้ายเกิดขึ้นอยู่เสมอๆ เรื่องนี้เล่าจนถึงทุกมื้อนี้ครับ ที่จังหวัดนครราชสีมา คุณเกตยังหาคำตอบบ่ได้กับสิ่งที่เกิดขึ้น และฝันตรงกันสามคนเลย ผู้หญิงคนนี้ไปหาทั้งสามคนเลย เกิดเรื่องปาฏิหาริย์กับครอบครัวนี้ครับ ถ้าคืนนี้คุณนอนตื่นขึ้นมา แล้วมีคนมายืนอยู่ข้างเตียงครับ คุณสิกล้าถามเขาบ่ว่าเขามาหยัง เขาต้องการหยัง ฝากกดติดตามครับ ลุงดมเล่าเรื่องผี แล้วไปฟังเรื่องเต็มกันที่แอปแดง สนับสนุนโดยรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี มื้อนี้ลาทุกท่านไปก่อน เจอกันเรื่องหลอนๆ เรื่องหน้าครับ เรื่องนี้ สวัสดีครับ